일본어 한마디 그럼 내일 봐요 그럼 내일 봐요 내일 봐요 내일 봐요 내일 봐요 안녕히 계십시오 안녕히 계십시오 안녕히 계십시오 그럼 다음 주에 만나요 그럼 다음에 또 뵙겠습니다 그럼 다음에 또 뵙겠습니다 그럼 다음에 또 뵙겠습니다 またお会いしましょう 다음에 또 만나요 またお会いしましょう 다음에 또 만나요 다음에 또 만나요 그럼 다음에 또 만나요 먼저 실례하겠습니다 먼저 실례하겠습니다 먼저 실례하겠습니다 먼저 실례하겠습니다 먼저 실례하겠습니다 벌써 돌아가 벌써 돌아갑니까 벌써 돌아가 벌써 돌아가 もう帰るの? 벌써 돌아가 もう帰るの? 벌써 돌아가 예정 そろそろ そろそろ 行かないと 슬슬 가야 돼 약속이 있어서 먼저 실례하겠습니다 약속이 있어서 먼저 실례하겠습니다 약속이 있어서 먼저 실례하겠습니다 지금 가시 안으면 안 돼 그럼 다음에 보자 지금 가시 안으면 안 돼 그럼 다음에 보자 지금 가시 안으면 안 돼 그럼 다음에 보자 지금 가시 안으면 안 돼 약속이 좀 늦어서 급하신가 보네요 약속에 좀 늦어서 급하신가 보네요 약속에 좀 늦어서 갔습니다 잘 다녀오겠습니다 잘 다녀와 다녀오겠습니다 다녀오세요 구독과 좋아요 부탁드립니다 고맙습니다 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 고맙습니다